กลับมาอีกหน รัตนพรกลับมาอีกหน หมอลำคนจนเชียร์ไว้อีกที ขอฝากหมอลำเมืองศรี ขอฝากหมอลำเมืองศรี อย่าเพิ่งนายหนีแม้ยามห่างลา เมตตาเอาไว้สักคน อย่าให้ต้องทนเหงาใจเรื่อยมา อย่าเพิ่งลืมหมอลำบ้านนา อย่าเพิ่งลืมสาวน้องครูแฟนจ๋า ซึ้งใจหนักหนาถ้าแฟนยังไม่ลืม ใจยังปลื้มบอกให้ลืมแฟนพี่ ใจยังปลื้มบอกให้ลืมแฟนพี่ที่มาชมมื้อนี้ มื้อนี้บ่เคยถิ่มปล่อยวาง ฝันคงห่างหากแฟนบ่ส่งเสริม เป็นอุ๋งอิ๋งคนเดิม บอกให้ลืมเด้อท่าน จากบ้านดินอำเภอเมือง บ้านน้องครูบ้านหนูอยู่ไม่ใกล้ไม่ไกล ยังเก็บเอาความคิดถึง จากห่วงคำหนึ่งที่แฟนเคยมีให้ กลับมาพร้อมเสียงส่งไป มอบสู่อ้อมใจแฟน เอาไหม สวัสดีค่ะ พี่น้องคะ สวัสดีพี่น้องที่ฮักแพงสู่ผู้สู่คนค่ะ ขอบคุณทุกการติดตาม ซอยเบิ่ง ซอยแชร์คลิปวิดีโอ เป็นกำลังใจ ทั้งช่อง YouTube แล้วก็ทาง Facebook Fanpage นะคะ เพจดีเจสาวน้ำยืน อีสานออนซอนค่ะพี่น้องคะ ขอบคุณหลายๆ ผู้ที่เป็น FC ผู้ที่ติดตามกันเป็นฐานทุนใจอยู่แล้ว หรือว่าผู้ที่มาพ้อมาเห็นกันใหม่ ยินดีต้อนรับสู่ผู้สู่คนนะคะ โดยเฉพาะ FC อีหล่าอุ๋งอิ๋ง FC พ่อโจ FC สาวน้อยเพชรบ้านแพงค่ะ เบิ่งแยงซอยกัน เบิ่งแชร์ และคอมเมนต์ใต้คลิปนะคะ ทักทายกันเด้อพี่น้องค่ะ ทักทายกันใต้คลิปได้เลย พี่น้องคะ ได้ฟังเสียงอีหล่าอุ๋งอิ๋งลำเดินสามช่า ขอบคุณพ่อเอกค่ะ เพิ่นเอาคลิปวิดีโออีหล่าฝึกซ้อมเนาะ ฝึกซ้อมลำเดินสามช่า มาให้เฮาได้ยินได้ฟัง นั่นคือการฝึกซ้อมพี่น้อง บ่ทันได้ได้เด้ค่ะ เนื้อบ่ทันแม่น บ่ทันได้ได้เลยล่ะ กำลังท่องเนื้อว่าซั่นเนาะ เฮาได้ยินได้ฟังมากะ ย้อนฟังจักเท่าใดเทื่อ ขนาดซ้อมเด้พี่น้อง เป็นคือกันบ่ ผู้ใดเป็นคือกันอีกแน่เนี่ย ขนาดซ้อมเด้ ย้อนฟังจักเท่าใดเทื่อว่าซั่นนะคะ บัดตานี้ถ้าแม่นจำเนื้อได้นี่สิม่วนส่ำใดพี่น้องว่า คิดคือกันบ่ คิดคือกันบ่ ถ้าแม่นจำเนื้อได้นี่สิม่วนส่ำใดน้อว่าซั่น ม่วนอยู่แล้ว สุดยอดอยู่แล้ว เพิ่นว่านะคะ เรื่องราวดีๆ สิ่งดีๆ พี่น้องคะ เว้าสู่กันฟัง บัดตานี้ก็ไปเห็นอีหล่าอุ๋งอิ๋งแม่น้อย ทีมงานเนาะ หลายคู่หลายคน เพิ่นไปจับจ่ายซื้อของพี่น้อง มาเตรียมเฮ็ดไอ้สอยดาวนะคะ งานบุญใหญ่เด้พี่น้อง บัดตานี้ งานบุญใหญ่ 12 มกราคม 2567 หลายคนบอกว่านี่ล่ะ ข่อยนับมื้อท่า ข่อยตั้งตาท่า ข่อยนับนิ้วคอยอยู่นี่ สาวน้ำยืน ว่าซั่น 12 มกราคม 2567 งานบุญ บุญผ้าป่าเนาะ เป็นบุญฉลองตราตั้งท่านเจ้าอาวาสนะคะ วัดบ้านหนองคู ตำบลจาน อำเภอเมือง จังหวัดศรีสะเกษ วัดบ้านอีหล่าอุ๋งอิ๋งนั่นเอง พี่น้องคะ หลายคู่หลายคนเตรียมตัวเตรียมตนซั่นแล้วเนาะ สิบ่แม่นงานใหญ่ปานปิดฤดูกาล เปิดฤดูกาล ปิดฤดูกาลพุ้นบ่พี่น้องคะ บ้านอีหล่าอุ๋งอิ๋งเด้นี่ แล้วก่อนหน้านี้มีบุญกฐิน แม่นบ่พี่น้อง ก่อนหน้านี้มีบุญกฐิน แต่ว่าเป็นการให้ร่วมบุญเนาะ บ่ได้เป็นมีหมอลำใหญ่ฉลองเสพงานแบบนี้ แม่นบ่ แต่นี่มีสาวน้อยเพชรบ้านแพง ที่มีอีหล่าอุ๋งอิ๋งอยู่บนสาวน้อยเพชรบ้านแพง ซึ่งถือเสมือนหนึ่งว่าครบรอบ 1 ปีนะคะ สำหรับการที่อีหล่าอุ๋งอิ๋งมายืนบนเวทีสาวน้อยเพชรบ้านแพงพี่น้อง ถือว่าเป็น 1 ปีนะคะ แล้วมีงานบุญใหญ่นำ หลายคนบอกว่าข่อยต้องไปให้ได้ ว่าซั่นนะคะ อยู่แล้วพี่น้อง สาวน้ำยืนเห็นทีมงานบ้านฮักต่างๆ เตรียมตัวเตรียมตนนัดหมายกันแล้วเด้พี่น้องคะ รถทัวร์รถหยังเตรียมแบบ VIP อย่างดี มุ่งหน้าสู่บ้านหนองคูศรีสะเกษ ว่าซั่นนะคะ หลายทีมงาน หลายในส่วนของบ้านฮัก หรือว่าหลายคู่หลายคนบัดตานี้ เตรียมตัวเตรียมตนเนาะ เคลียร์การเคลียร์งานต่างๆ แม่นบ่ เพื่อให้เจ้าของว่าง จะนำรถยนต์ส่วนตัวหรือว่าจะมาจั่งใด กะเตรียมกันแล้วพี่น้องคะ นับแต่มื้อถ่ามื้อเท่านั้น ตอนนี้ ผู้ลางคนว่าข้อยไปก่อนมื้ออีกว่าซั่น แม่นบ่คะพี่น้อง เอา ผู้ใดสิมาแหน่ ผู้ใดอยู่ไส ส่งข่าวกันเบิ่งล่ะพี่น้อง อยู่อำเภอใด อยู่บ้านใด อยู่ไส สิมา อยู่เชียงใหม่จ้า จะมาอยู่ อยู่นครศรีธรรมราชจ้า จะมาอยู่ อยู่สกลนคร บุรีรัมย์ ร้อยเอ็ด กาฬสินธุ์ อยู่ไสแหน่ ไล่บ่เบิดดอกเนาะพี่น้องเนาะ เอาเป็นว่าผู้ใดสิมาพิมพ์มาเบิ่งพี่น้องเอ้ย แม่นอยู่ไสกันเกาะเดี๋ยวนี้ สิมาบ้านอีหล่าอุ๋งอิ๋งอยู่แม่นบ่ สิมาร่วมงานบุญ สิมาเบิ่งสาวน้อยเพชรบ้านแพง สิมาเบิ่งอีหล่าอุ๋งอิ๋ง สิมาคล้องมาลัย แล้วแต่พี่น้องสิว่าไปเนาะ แต่สาวน้ำเย็นเชื่อว่างานนี้สิเป็นงานใหญ่แฮง งานใหญ่แฮง แล้วพี่น้องสิหลายแฮง ซื้อบัตรจองตั๋วพี่น้องคะ ตอนนี้บ่แม่นเต็มแล้วบ่ล่ะ บัตรแข็ง บัตรแข็งแค่ 5,000 นะ บัตรละ 100 บาท 5,000 ใบ มีห้าคอลเลกชัน มีลายเซ็นอีหล่าอุ๋งอิ๋ง มีคำอวยพรปีใหม่จากอีหล่าอุ๋งอิ๋ง อยู่ในบัตรนำ ซื้อครบ 10 ใบนะคะ รับเสื้อแถมอีกตัวหนึ่ง ป๊าด ว่าซั่น อันจองเรียบร้อย เอา ผู้ใดจองแล้ว ผู้ใดจองแล้วพิมพ์มาเบิ่งค่ะ จองจักบัตร จองจักใบนะคะ ลองพิมพ์มาเบิ่งเนาะ นั่นในส่วนบัตรแข็ง บัตรหน้างานก็มีต่างหากพี่น้อง บัตรหน้างาน 120 บาทแม่นบ่คะ บัตรหน้างานนะคะ พี่น้องก็แล้วแต่สะดวกเนาะ ผู้ใดจะจองซื้อทางออนไลน์ เข้าไปที่พ่อแม่อุ๋งอิ๋งแฟนเพจนะคะพี่น้อง ช่องทางของการติดตามเนี่ย พ่อแม่อุ๋งอิ๋งแฟนเพจ ก่อนหน้านี้สาวน้ำเย็นก็ได้เว้าไปคลิปหนึ่งแล้ว แต่ว่านี่เป็นอีกเทื่อหนึ่งแล้วกัน เพราะว่ามื้อนี้เห็นแม่หน่อย เห็นอีหล่าอุ๋งอิ๋ง ไปซื้อสิ่งเตรียมของร่วมงานบุญ เฮ็ดงานบุญ ไปซื้อสิ่งเตรียมของมาเฮ็ดสอยดาว งานนี้มาเที่ยวงาน ยังได้ทำบุญ นอกจากจะเป็นบุญที่เป็นบัตรผ่านประตู ก็ยังเป็นบุญในส่วนของสอยดาว เพิ่นเตรียมสิ่งของเป็นรางวัลให้พี่น้องได้ติดไม้ติดมือกลับบ้านนำ แม่หน่อยไปซื้อของ อู้ แบบหลายเลยทีเดียวพี่น้องคะ อันไปเตรียมงาน เพราะว่าเวลาก็มีจำกัดเนาะพี่น้องเนาะ คือแม่หน่อยเพิ่นเวลาก็มีแบบบ่ได้มีวันหยุดนะพี่น้อง ได้หยุดมื้อวานเนี่ย เนื่องจากว่างานเลื่อนไปนี่ล่ะพี่น้องคะ เพิ่นก็ฟ้าวไปจับจ่ายซื้อสิ่งของเฮ็ดงานบุญใหญ่พี่น้องคะ 12 มกราคม 2567 นี้นะคะ แล้วส่วนทางบ้านเพิ่น นอกจากจะเตรียมสิ่งเตรียมของร่วมงานบุญใหญ่ พู้นสาวน้ำเย็นเห็นทีมงานเพิ่นเตรียมจะขยายเฮ็ดห้องน้ำไว้รองรับพ่อๆ แม่ๆ FC ผู้ที่จะมาเยี่ยมบ้านเยี่ยมเฮือนอีหล่าอุ๋งอิ๋งพี่น้องคะ ป๊าดเนาะ เพิ่นก็เตรียมคือกัน ในส่วนนั้น ย้านบ่พอห้องน้ำห้องท่า ย้านบ่พอใช้บ่พอ อันนี้เพิ่นก็เตรียมไว้นะคะ นี่ในส่วนบ้านแม่หน่อยเด้พี่น้อง ในส่วนบ้านอีหล่าอุ๋งอิ๋งเด้ ส่วนทางวัดนั้นจัดเตรียมเยอะแยะมากมายพี่น้อง วัดเพิ่นแบบ อู้ พี่น้องคะ ดีหลาย อยากให้พี่น้องมาเห็น อยากให้พี่น้องมาร่วมบุญอีหลีค่ะ เพราะว่ามื้อบุญกฐินสาวน้ำเย็นก็ได้ไปอยู่ และที่สำคัญพี่น้องคะ งานบุญกฐิน ยอดบุญกฐินที่เฮาร่วมซอยกัน ตรงๆ เลยแม่นบ่คะ 990 ที่บอก หรืออีหยังเกาะ 00 099 อีหยังนั่นพี่น้อง เห็นบ่ ที่สำคัญนะพี่น้อง แล้วบุญผ้าป่าล่ะคะพี่น้อง บัดตานี้ จอบดีๆ เด้อพี่น้องเด้อ เพื่อโชคเพื่อหมานใส่ปีใหม่ไปนำกันคือว่านะคะ นี่ละพี่น้องคะ เป็นข่าวดีที่เอามาเว้าสู่ฟัง ข่าวดีมีสู่มื้อ ข่าวดีเว้าสู่กันฟังนะคะ แล้วก็ขอบคุณพี่น้องที่ติดตามทุกคลิปวิดีโอกับสาวน้ำเยินค่ะ ขอบคุณหลายๆ พี่น้องค่ะ อยู่ดีมีแฮง ฮักแพง แบ่งปันนะคะ สวัสดีค่ะ